খোদায় হঅদে, আঁর নিদর্শনরে হম ফইসা দি ন বেচিস। ইয়া তো, তোরা তো উগ্গো ভোটত, ভোট উগ্গো দিলে বলে 18 কোটি মানুষর নামাজর সওয়াব উবিলে হর। নাউজুবিল্লাহ ন হইবেন না? বেনামাজি অল খুশি গেই তো। বেনামাজি অলে হইতো, "ভাই ভালা অই, ভোট উগ্গো দিয়ুম, আজীবন তো নামাজ ন ফরি।" 18 কোটি মানুষর যদি ভোট, যদি সওয়াব যদি এক্কো জনে ফায়, উগ্গো ভোট দি, আর মসজিদরও দরহার কি, আর নামাজরও দরহার কি, হুজুররও বেতনর দরহার কি? যে ঠিক না বেঠিক হঅ? বেনামাজি খুশি অই গেই তো। হ্যাঁ? ইয়া অনরার হাছে আইবো, আঁই শিখাই দির হাক্কু ফুনন। অনরার হাছে আইবো, সালাম দিবো। অনে এক্কান হতা হইবেন। কি হইবেন হইত্তারন নি? অনরা হইবেন দে, ও অনরা হারা? যদি হয়, ও আঁরা অমুক মার্কা, আঁরা ইবে এই দল ইসলামী আইস্যি দে। ও, অনরা আইস্যন দে না? আগদি হইবে দে সালামও রাখো, হিসাবও রাখো, কোলাকুলিও রাখো। রোজা দে ফুজা এক হইয়ো দিবে না? এসো, আঁই শিখাই দিদ্দে অনরারে। যদি হঅ দিবে এরি, বলে দে, আঁসা দে না? রোজা দে ফুজা এক হইয়ো দে। রোজা দে ফুজা এক হইয়ো দে, ইমান আছে নি? বড় গরি হঅ। রোজা রাখা হুকুম হার? জোরে হঅন না, রোজা রাখিবল্লা হুকুম হনে দিয়ে দে? يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. সুবহানাল্লাহ কন। রোজা রাখার হুকুম কার? রোজা রাখা ফরজ। রমজান শরীফে রোজা রাখা কি? হুকুম হার? ফুজা হনে গইত্তো হই দে? হ্যাঁ, কম বড় গরি নাউজুবিল্লাহ ন হইবে? আরো হদেন ঈসা, মুসা, কৃষ্ণ, ব্রষ্ণ, রোজা, ফুজা, একই মুদ্রার এপিঠ ওপিঠ। তইলে নাউজুবিল্লাহ ন হদে ভিতরে ভিতরে ইতারা তো টিয়া লই ইউজ ফাল্লা তোরা। বড় গরি কঅ নাউজুবিল্লাহ। কমপ্লিট ইমান যাইবো গই। আইন মাত্র উনর, দেহন মাত্র আস্তাগফিরুল্লাহ ফরিবে, শয়তানর ডইল্লে। শয়তানে ইদ্দুগুন আস্তাগফার ফরিবে, উনর দেইলে। হইবে দে রোজা ফুজা হইয়ে দুন না। বলে, "যাগই, ইক্কে যিক্কে তুই শিক্কে যাগই, ইক্কে যাগই।" ইতারা এই বেয়াদবি ইন গইজ্জে দে, ইমান ন যায়। আঁরা দাহা দিলে বলে আঁরার ইমান যাইবো গই। আরেক যার গই শুরু অইয়া। এখনই ইন হইলে হয়তো রাজনীতির কথা কিল্লা হর? এ রোজা রাজনীতির কথা না রে। হয়তো রাজনীতির কথা কিল্লা হর, ওয়াজ করতেছে না। তোরা হইস দি, এই রোজা ফুজা হতে, ইয়েন কি রাজনীতির কথা না ইমানর কথা, কোরআনর কথা? ইয়েন তো কোরআনর বিরুদ্ধে কথা, সুন্নার বিরুদ্ধে কথা, ইমানর বিরুদ্ধে কথা। তো ইয়েন মাহফিলে ন হইলে কি হইতে জমতা ক? তোরাত্তুন কি লিস্টি লম্বর না ওয়াজ খন্ডন গইজ্জো? কষ্ট ইন্না হন অনাতে আল্লাহ উনরে চিনিবার তৌফিক দক। এখন আঁরার দেশত তো টিয়াত, বাংলাদেশর স্বাধীনর পরেতে এই পর্যন্ত হন সরকার, সরকার প্রধান, তত্ত্বাবধায়ক হ, এন হ, এই হ, ওই হ, হনকিয়ায় এই দেশত এত বৃহৎ মুসলিম রাষ্ট্রত এখনো পর্যন্ত হনকিয়ায় টিয়াত গির্জা এবং হিন্দু অলর মন্দিরর ছবি দিবার সাহস ন পায়। আঁরার ইউনুস কাকু দি ফেলাই সাহস গরি। ডর গরি কই নাউজুবিল্লাহ ন কইবেন না? সমর্থন গইজ্জো ফাল্লা। টিয়া ইয়ের ছবি লই রে পকেটত লই মসজিদত যাইবে দে নামাজ ফরিবার লাই। এখন নি কেন ধার্মিক আঁর কাকু ইউনুস? ন বুঝো? হষ্ট লার ফালার অনাতে। হ্যাঁ? ও, যত সুদি আছে বিয়াগুন ইউনুসর পার্টি। হষ্ট ইন্না হন? হষ্ট ইন্না হন? খবরদার, এই দিন দিন নয়, আরো দিন। কেন মনে রাখো? খেয়াল রাখো। সুন্নি অলরে তহমত লাগর। সুন্নিদেরকে দালাল বলছো, আমরা দালালি করি না, আমরা দালালি করিও নাই, প্রমাণ দিতে পারবা না, তোমরাই করেছো, হাজারো প্রমাণ আছে, ঠিক কি না? কবরত যা, ফয়সালা এডে অইবো। ইউনুস সাবে বউত কিয়ারে ডাকে, অনরারে ন কা ডাকে? হদুন প্রশ্ন করে। তারা হদে এই হুজুর রাজনীতি শুরু গইজ্জে, আঁই রাজনীতি দি ওয়াজ শুরু গইজ্জি দি, কোরআন শরীফর আয়াত শুরু গইজ্জি দি। আমাদেরকে কে গণলো না গণলো আমাদের কোনো কিছু আসে যায়? আরে, সুন্নিদেরকে ইউনুস কাকু গণলো কি না গণলো কি? আল্লাহর ওলির সাথে কুকুর থাকলে সেই কুকুরকে আল্লাহ গণে। সুন্নিদেরকে এরা না গণলো, আল্লাহ এবং আল্লাহর রসুল গণ্য হয়েছে, ঠিক কি না বলে? আরে, ইতারা যাতে চতুর্দিকে প্ল্যান লইয়ে, ইবারে কি গরিবো? ইবে জায়নামাজত থিয়াই দি ডাক গরিব নামাজরে। সুবহানাল্লাহ ক। জোরে ক। ওই যে হযরত ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু মিম্বর রসুলত থিয়াই ডাক দি দি, ইয়া সারিয়া আল জাবাল। ইবে যাইল্লে উন্নি গরিব নামাজরে ডাক দিয়ে দে, খাজা কুতুবুদ্দিন বখতিয়ার কাকি দিল্লিত্তুন, আর ইবে আজমির শরীফ তাইরে উন্নি, বড় গরি কন। শুধু উন্নি তো ন, ওয়ারা ওয়ারা আইয়ে গিয়ে। তারা ওয়াহাবি অলে হুজুর কেন আইত্তারে? তো যদি কেন আইত্তারে যদি ইয়ান হস দে, তইলে কোরআন শরীফত্তুন দলিল দিম দে, আসিফ বিন বরখিয়া বিলকিস রানীর সিংহাসন 1350 কিলোমিটার দূরত্তুন কেন আনিল? আচ্ছা, ঠিক না বেঠিক? বড় গরি ক। قال الذي عنده من الكتاب أنا آتيك به أن يرتد إليك طرفك. সুবহানাল্লাহ কন। আরো জোরে বলেন। এই ওয়াহাবি অলে আয়াত ইবে বুঝে তো তুই। ইবে যদি বুঝুস, তইলে গরিব নামাজর দের আর খাজা কুতুবুদ্দিন বখতিয়ার কাকি উন্নি দে, আইস্যে দে, ইয়ানো তোত্তুন বুঝত আইবো। ঠিক না বেঠিক? বড় করে বলে। সুন্নি অলে বানাইয়ে ওয়াজ ন করে, কোরআন হাদিস দি করে দে। 1350 কিলোমিটার দূরত্তুন আসিফ বিন বরখিয়া বিলকিস রানীর সিংহাসন সুলাইমান আলাইহিস সালামর দরবারত আনি দি। এক হাত দুই হাত ন, 120 হাত লম্বা। লম্বা হদ্দুর? জোরে কনে, লম্বা হদ্দুর? তোরা হদ্দুর না? হ্যাঁ, সুজুতি যার বিলে হত্তর আল্লাহ। কিতিয়া যাতে? আজি একজন ফোজ দিও ভাই। আজি একজন সুন্দর গরি ফোজ দি। অথবা আঁরা চট্টগ্রামর শাহজাহান চৌধুরীর মনোযোগ আকর্ষণ গরির। এডে আঁরার 11টা বাজি যার গই, সূর্য দেহা ন যার, ঘটনা কি? ও হাই দেখির হত না আসিলাম। এডে একটা টাল শুধু কমেন্ট গইজ্জে দে, কিয়া? কা হদে ইতে ইতারে কইল ফরি চাইলাম। ও শাহজাহান চৌধুরীর বক্তব্য এন ওডা লাগাই দি। হদে এহন জিনিস না, আল্লাহ সূর্য পর্যন্ত দিয়ে দেহে। ইতাল্লা বলে সূর্য দিয়ে দেহে বল্টু করতুন। তোরা মশায় তো আর হরাই বেললে, ঠিক না বেঠিক? বড় গরি ক। হ্যাঁ? আঁরা যেত্তে আসহাবে কাহফর ঘটনা হই, আল্লাহ হদে সূর্যরে আসহাবে কাহফর ঘটনা আঁই হই নে, শাহজাহান হাক্কুর হতা যেত্তে আইস্যি, তোরা তো অলি ন মানস। তোরা তো বলি আছে দে বলি, অলি নাই। আর আঁরা অলি জুনুর হতা, ইনর হতা কোরআনত আছে। যে অলি জুনুর লই সূর্যর লই সম্পর্ক, ইনর হতা কোরআনত আছে। আয় হইর, দরুদ শরীফ পড়ো। সালাতুন ইয়া وترى الشمس إذا طلعت تزاور عن كهفهم। ইবে কা ধরি দেও না। এই, ফাই, ফাই। আর ধর্ম তো নয়, phi, phi, phi. In আত্তে ট্রেনিং আছে তো। আয়াত নাম্বার 17, সূরা কাহাফ। শুনুন, وترى الشمس إذا طلعت تزاور عن كهفهم ذات اليمين وإذا غربت تقرضهم ذات الشمال وهم في فجوة منه। সুবহানাল্লাহ কন। আরেকখানা আস্তে ক। শাহজাহান হাক্কুরে একখানা ওইরি উনাই দি আয়াত ইবে। ও হাক্কু, আয়াত ইবে 17 নম্বর আয়াত, সূরাতুল কাহাফ, 15 নম্বর আয়াত, তোঁয়াল্লাই সূর্য ন থিয়াই, আসহাবে কাহাফ তিনজন, পাঁচজন, সাতজন, মাকশাল মিনা, ইয়ামলিহা, মারতুনাস, কাশফিত তানুস, এইভাবে পাঁচজন, সাতজন, তিনজন, এরা যখন ঘুমিয়ে গেল গুহায়, আমার আল্লাহ সূর্যকে বলেন, "ও সূর্য, তোকে এতদিন একটা রাস্তা দিয়েছিলাম, গিয়েছিস, এসেছিস।" সূরা ইয়াসিন শরীফ, والشمس تجري لمستقر لها। সূর্য, তুমি যাওয়া আসার পথ, তোমাকে কক্ষপথ আমি আল্লাহ বানিয়ে দিলাম। যাইবা এদিকে, আসবা ওইদিকে। আমার আল্লাহ বলেন, সূর্য, আসহাবে কাহাফ, আমার বন্ধুরা গর্তের ভেতর ঘুমাচ্ছে, এক করতের মধ্যে 6 মাস এরা গর্তের ভিতর ঘুমাচ্ছে। সূর্য, তুমি যখন উদিত হবা, إذا طلعت تزاور عن كهفهم ذات اليمين। সূর্য, তুই যখন উদিত হবি, তুই যখন যাওয়ার পথ তোর কক্ষপথ, এই যাওয়ার পথটা আমি আল্লাহ আজকে ফিরাইয়া দিলাম। তুই উদিত হবে, একটু ডান পাশ হয়ে উদিত হয়ে ঘুরে যাবে। কারণ আমার বন্ধু মাকশাল মিনা, ইয়ামলিহা, মারতুনাস, কাশফিত তানুস, আসহাবে কাহাফ গর্তের ভেতর ঘুমাচ্ছে। তুই সূর্যের কিরণ যেন আমার বন্ধুদের গায়ে না লাগে। আরো জোরে হঅ না। ও শাহজান নাক্কু। অলি আঁরা যুন, আঁরা সুন্নি অলি যুন মানি, উনল্লা আল্লাহ সূর্যর রাস্তা পর্যন্ত ঘুরে দে। ঠিক না বেঠিক হঅ? বানাইয়ে হদিনে কোরআন শরীফ? তুর হই না কামাতের। বানাইয়ে হদিনে কোরআন শরীফ? এবারে ভন্ড উনরে চাই আইবে।